हेलो फ्रेंड्स, आई एम राजेश। फ्रेंड्स, मेरे इंका मैं यूट्यूब चैनल ने सब्सक्राइब होते इपड़े सब्सक्राइब अदे विधि पक्ने बेल आइकन टैप अपड़े नैन यूट्यूब वीडियो अपलोडा नोटिफिकेशन रूप में मे मोबाइल को सर। फ्रेंड्स, मैं यूट्यूब चैनल टेन्त क्लास संबंध में इंटरमीडियट डिग्री स्टूडेंट संबंधी प्रीवियस पेपर्स इंपॉर्टेंट क्वेश्चन अंड मटेरियल अंड फाइनल पेपर्स फ्रेंड्स कावास वीडियो अनेजी का फैंड चयी मैं यूट्यूब चैनल प्ले लिस्ट ओपन कावास वीडियो अनेजी का फैंड चयु। फ्रेंड्स, इधना इंस्टाग्राम अकाउंट फ्रेंड्स डाउट्स मेसेजी नैन कंपलसरी रिप्लाई अनेस्ता। ओके, नाउ लेट्स स्टार्ट अवर वीडियो। हेलो फ्रेंड्स, आई एम राजेश। फ्रेंड्स, मैं डिग्री सेकंड सेमेस्टर संबंधी अकाउंट्स डिप्रिसिएशन संबंधी प्रॉब्लम एक्सप्लेन चेद्दाम वीडियो चेस्ना। फ्रेंड्स, चूँ मुझे इनफॉर्मेशन। फ्रेंड्स, मन की सेकंड ईयर अकाउंट्स मन के टॉपिक्स उठाएँ डिप्रिसिएशन संबंधी प्रॉब्लम्स उठाएँ बिल्स एक्सचेंज संबंध प्रॉब्लम्स उठाएँ कंजम्पशन संबंधी प्रॉब्लम्स उठाई। मूड टॉपिक्स अभी मैं इंटरमीडिएट सेकंड ईयर ने अदे टॉपिक्स अभी मन की डिग्री सेकंड सेमिस्टर अकाउंट्स वस्ताई। फ्रेंड्स, डिप्रिसिएशन संबंधी उ बिल्स एक्सचेंज संबंधी नेक्स्ट कंजम्पशन की संबंधी प्रॉब्लम उ। ओके ना फ्रेंड्स, मन की इंटरमीडिएट डिप्रिसिएशन संबंधी प्रॉब्लम या मार्क्स वेसर की 5 मार्क्स अन्ट नेक्स्ट बिल्स एक्सचेंज संबंधी 5 मार्क्स कंजम्पशन वेसर की 10 मार्क्स उठदन। मन की इकड़ डिग्री सेकंड सेमिस्टर यह विधा उठदे डिप्रिसिएशन संबंधी प्रॉब्लम 10 मार्क्स बिल्स एक्सचेंज संबंधी 10 मार्क्स नेक्स्ट कंजम्पशन संबंधी 10 मार्क्स। ओके ना फ्रेंड्स, जस्ट मार्क्स डिफरेंस तपिते इंटरमीडिएट सेकंड ईयर सर डिग्री सर इंटर टॉपिक चेंज अते उंडदु प्रॉब्लम मॉडल अंते उंटदि प्रॉब्लम्स सेम अदे प्रोसीजर। फ्रेंड्स, इंटरमीडिएट नेक्स्ट डिग्री वाले फ्रेंड्स तेड़ अच्छे डिफरेंस एम उड़ा इकड़े 5 मार्क्स उ डिग्री वेसर की 10 मार्क्स उन्मा का इकड़ी वेसर की कुछ डेप्तम अंत तपिते डिफरेंस अनेशय ने आलरेडी सेकंड ईयर अकाउंट सेकंड ईयर इंटरमीडिएट अकाउंट संबंधी डिप्रेस संबंधी प्रॉब्लम्स अने आलरेडी एक्सप्लेन फ्रेंड्स एक्सप्लेन वीडियो आ वीडियोस नैन मैं यूट्यूब चैनल अपलोड चूड़ा सेकंड ईयर इंटरमीडिएट अकाउंट्स 5 मार्क्स प्रॉब्लम डिप्रिसिएशन प्रॉब्लम्स एक्सप्लेनेशन इन तेलुगु। ओके ना फ्रेंड्स, सेकंड ईयर संबंधी डिप्रिसिएशन प्रॉब्लम्स अभी एक्सप्लेन फ्रेंड्स। ओके ना, स्ट्रेट लाइन मेथड संबंधी अंड रिड्यूसिंग बैलेंस मेथड की संबंधी स्ट्रेट लाइन वेसर की 5 प्रॉब्लम्स अंड रिड्यूसिंग बैलेंस मेथड वेसर की 5 प्रॉब्लम्स टोटल नैन 10 वीडियोस अने एक्सप्लेन फ्रेंड्स डिप्रिसिएशन संबंधी टॉपिक्स अभी। ओके ना फ्रेंड्स, चूड़ी मेरी इक डिग्री वाली अंड इंटरमीडिएट वाले सेम ओकेला उंटदि कदा नेनु मल्ली सपरेट डिग्री वाला एक्सप्लेन चेयडम एंदुकुले अनि नेनु इंटरमीडिएट वाले एक्सप्लेन चेसिन ई वीडियोस ने नेनु जस्ट स्मॉल एडिट चेसि नेनु सपरेट डिग्री सेकंड सेमिस्टर अकाउंट्स प्रॉब्लम्स अने एक्सप्लेन चेस्तुन्नानु थंबनेल पेट्टि इला अपलोड चेस्तुन्ना। फ्रेंड्स, ఒకసారి వీడియో చూద్దాం। ఇది ఫస్ట్ వీడియో అన్నమాట। ఓకేనా, డిప్రెషన్ సంబంధించిన 10 ప్రాబ్లమ్స్ ఎక్స్‌ప్లెయిన్ చేశాను। ఓకేనా, జస్ట్ ఒకసారి వీడియో అనేది నేను ప్లే చేస్తాను, చూడండి। నేను ఇక్కడ సౌండ్ అనేది మ్యూట్ చేశాను। ఓకేనా, కొంచెం పాజ్ చేస్తాను అన్నమాట వీడియోని। చూడండి ఫ్రెండ్స్, ఇక్కడ ఏముందంటే సెకండ్ ఇయర్ ఇంటర్మీడియట్ అకౌంట్స్ 5 మార్క్స్ ప్రాబ్లం డిప్రిసియేషన్ అని ఈ విధంగా ఫస్ట్ ఒకటో ప్రాబ్లం అని ఈ విధంగా ఉంటాయి ఫ్రెండ్స్ పిడిఎఫ్ అనేది। మీరు చూసే ఈ వీడియోలో కూడా మీకు ఇక్కడ సెకండ్ ఇయర్ ఇంటర్మీడియట్ అకౌంట్స్ 5 మార్క్స్ ప్రాబ్లం డిప్రిసియేషన్ ఉంటుంది। మీరు ఎటువంటి కన్ఫ్యూజ్ అయితే అవ్వాల్సిన అవసరం లేదు। ఓకేనా ఫ్రెండ్స్, ఇక్కడ మీకు సెపరేట్ గా డిగ్రీ వాళ్ళ కోసం కూడా నేను పిడిఎఫ్స్ అనేవి ప్రిపేర్ చేశాను, మీరు ఇక్కడ చూడొచ్చు। మొత్తం 10 ప్రాబ్లమ్స్ యొక్క పిడిఎఫ్స్ డిగ్రీ సంబంధించిని కూడా సేమ్ కినా సేమ్ టాపిక్ ప్రాబ్లం మొత్తం అదే ఉంటుంది। జస్ట్ కాకపోతే ఏంటంటే హెడ్డింగ్ మారింది, ఒకనా కొంచెం స్లోగా ఉంది ఏమనుకోవద్దు, చూడండి। మీరు ఇక్కడ చూడొచ్చు ఫ్రెండ్స్, చూడండి డిగ్రీ సెకండ్ సెమిస్టర్ అకౌంట్స్ 10 మార్క్స్ ప్రాబ్లం డిప్రెషన్ అని సేమ్ మీరు చూస్తున్నా
ఆ వీడియోలో ఈ ఇంటర్మీడియట్ సంబంధించిన వాటిల్లో పీడిఎఫ్స్లో ఏముందో అదే ఉంటుంది టాపిక్ మొత్తం. జస్ట్ కాకపోతే ఏంటంటే అక్కడ వాళ్ళకి ఏంటంటే ఇంటర్మీడియట్ ఉంది, మీకు ఇక్కడ డిగ్రీ అనేది ఉంటుంది. మీరు చూడొచ్చు ఫ్రెండ్స్, ఇక్కడ ప్రతి ఒక్క ప్రాబ్లమ్కి మొత్తం 10 ప్రాబ్లమ్స్ అని చెప్పాను కదా, 10 ప్రాబ్లమ్స్కి ఇక్కడ డిగ్రీ సెకండ్ సెమిస్టర్ అకౌంట్స్ 10 మార్క్స్ ప్రాబ్లం అనే ఉంటుంది. ఓకేనా, మీరు కన్ఫ్యూజ్ అవ్వాల్సిన అవసరం లేదు. నేను ఈ పీడిఎఫ్స్ యొక్క లింక్స్ కూడా నేను డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను, మీరు అక్కడ నుంచి చూడొచ్చు ఫ్రెండ్స్. ఓకేనా, ఈ విధంగా మొత్తం 10 ప్రాబ్లమ్స్ కూడా ఈ విధంగానే సెకండ్ ఇయర్ ఓకేనా డిగ్రీ సెకండ్ సెమిస్టర్ అకౌంట్స్ 10 మార్క్స్ ప్రాబ్లం అని ఈ విధంగా మీకు ఈ పీడిఎఫ్స్ అనేవి నేను మీరు డౌన్లోడ్ చేసుకోవడానికి నేను ప్రొవైడ్ చేస్తాను లింక్స్ అనేవి. ఓకేనా ఫ్రెండ్స్, ఆ విషయం చెప్దామని ఇది ఈ దీని గురించి చెప్పాను ఫ్రెండ్స్. ఓకేనా, నౌ లెట్స్ స్టార్ట్ అవర్ వీడియో. మనకి ప్రాబ్లం అనేది ఏ విధంగా ఇచ్చాడంటే, సునీత ట్రేడర్స్ పర్చేజ్ సెకండ్ హ్యాండ్ మిషనరీ ఫర్ 72,000. ఓకేనా, 72,000కి ఏంటంటే ఒక మిషనరీ కొన్నారు ఆన్ January 1, 2011, అండ్ స్పెంట్ 8,000 ఆన్ రిపేర్స్ అండ్ ఇన్స్టాలేషన్స్ ద సేమ్. ఓకేనా ఫ్రెండ్స్, ఆ మిషనరీ మీద ఏంటంటే ఈ 72,000 కాకుండా 8,000 అదనంగా ఖర్చు పెట్టారు. దేనికండి, ఇన్స్టాలేషన్ పర్పస్ కోసం 8,000 ఖర్చు పెట్టారు. ద డిప్రిషియేషన్ ఇది రేట్ ఆఫ్ 10% ఆన్ స్ట్రైట్ లైన్ మెథడ్. స్ట్రైట్ లైన్ మెథడ్ మీద 10% డిప్రిషియేషన్ అనేది కట్టమంటున్నారు. నెక్స్ట్ ఆన్ 30 జూన్ 2013 ద మిషన్ వాజ్ సోల్డ్ ఫర్ ₹50,000. ఓకేనా, జూన్ 13 ఈ మిషనరీ అమ్మేశారు ఫ్రెండ్స్. ఓకేనా, ఎంతకు అమ్మారు, 50,000 కొన్నారు, 50,000 అమ్మేశారు. ఓకేనా, ప్రిపేర్ మిషనరీ అకౌంట్ ఎజ్యూమింగ్ ద అకౌంట్స్ క్లోజ్డ్ ఆన్ 31 డిసెంబర్ ఎవ్రీ ఇయర్ ఫ్రెండ్స్. టోటల్గా ఇప్పుడు మనకి ఏంటంటే, టోటల్ మన ఈ ప్రాబ్లం యొక్క మీనింగ్ ఏంటంటే, సునీత ట్రేడర్స్ అనే వాళ్ళు ఏంటంటే ఒక మిషనరీ సెకండ్ హ్యాండ్ మిషనరీ కొన్నారు. ఆ మిషనరీ కాస్ట్ ఏమో 72,000 అయింది. ఓకేనా, దాన్ని వాళ్ళ కంపెనీలో ఇన్స్టాలేషన్ చేయడానికి ఎంత ఖర్చు వచ్చిందంటే 8,000 ఖర్చు అయింది. టోటల్గా మిషనరీ ఖర్చు వచ్చేసరికి 80,000 అనమాట. ఓకేనా, దాన్ని ఏం చేశారంటే 10% డిప్రిషియేషన్ అనేది తరుగుదల 10% అనేది ఫైండ్ అవుట్ చేశారు. నెక్స్ట్ అదే మిషన్ ఏంటంటే 2011 జనవరి 1 కొన్న మిషన్ దాన్ని ఎప్పుడు అమ్మేశారంటే 2013 జూన్ 30 అమ్మేశారు. ఓకేనా, ఎంతకు అమ్మారు, 50,000 అమ్మేశారు. ఇప్పుడు ఏం చేయమంటున్నారంటే మనల్ని ప్రిపేర్ మిషనరీ అకౌంట్, ఆ మిషనరీ అకౌంట్ అనేది ప్రిపేర్ చేయమంటున్నారు. ఆ అకౌంట్స్ అనేవి ఎప్పుడు క్లోజ్ అవుతాయంటే ప్రతి ఇయర్ December 31. ఓకేనా, December 31 ఎవ్రీ ఇయర్ కంప్లీట్ అవుతాయి అని అనుకొని మీరు రెజ్యూమ్ చేసుకొని ప్రాబ్లం అనేది ప్రిపేర్ చేయమంటున్నారు, మిషనరీ అకౌంట్ అనేది ప్రిపేర్ చేయమంటున్నారు. ఓకేనా ఫ్రెండ్స్, చూడండి ఇక్కడ యాన్యువల్ డిప్రిషియేషన్ యొక్క ఫార్ములా అనేది ఏమిందంటే, ఒరిజినల్ కాస్ట్ ఆఫ్ మిషన్ ఇంటూ రేట్ ఆఫ్ ఇంట్రెస్ట్ బై 100 ఫ్రెండ్స్. ఓకేనా, చేస్తాం మనకి యాన్యువల్ డిప్రిషియేషన్ అనేది వస్తుంది ఫ్రెండ్స్. ఓకేనా, చూడండి ఇది ఏ విధంగా వచ్చిందంటే 80,000 మనకి ఒరిజినల్ మిషనరీ కాస్ట్ ఫ్రెండ్స్. ఓకేనా, మీరు డౌట్ రావచ్చు. ఇక్కడ చూడండి, ఇక్కడ ఉన్న 72,000 ప్లస్ 8,000 యాడ్ చేస్తే మనకి ఎంత వస్తుంది, 80,000 వస్తుంది ఫ్రెండ్స్. చూడండి, 72,000 ఏమో మిషన్ ఖర్చు ప్లస్ 8,000 ఏమో ఇన్స్టాలేషన్ కోసం, టోటల్ మనకి ఎంత ఖర్చింది, 80,000 ఖర్చింది. ఓకేనా, 80,000 కదా, ఈ 80,000 ఇప్పుడు మనం ఇప్పుడు డిప్రిషియేషన్ అనేది కట్టాలి. ఎంత పర్సంటేజ్, 10%, 10/100 చేస్తే మనకి వాల్యూ అనేది ఎంత వచ్చింది, 8,000 వచ్చింది. అదే 8,000 అమౌంట్ అనేది ఇక్కడ ఎంటర్ చేశాను. ఓకేనా, యాన్యువల్ డిప్రిషియేషన్ యొక్క అమౌంట్ వచ్చేసరికి 8,000. ఇప్పుడు ఏం చేయాలంటే మనం మిషనరీ అకౌంట్ అనేది ప్రిపేర్ చేయాలి ఫ్రెండ్స్. ఓకేనా, చూడండి అది ఏ విధంగా ప్రిపేర్ చేయాలంటే, చూడండి మన ఫస్ట్ మిషనరీ ఎప్పుడు కొన్నాం, January 1, 2011 కదా, January 1, 2011 టూ క్యాష్ అకౌంట్ అయినా రాయొచ్చు లేకపోతే బ్యాంక్ అకౌంట్ అయినా రాయొచ్చు, నో ప్రాబ్లం ఫ్రెండ్స్. ఓకేనా, ఎంత అమౌంట్ ఫస్ట్ 72,000, అదే 72,000 అమౌంట్ అనేది ఇక్కడ ఎంటర్ చేశాను. నెక్స్ట్ అదే తారీఖున January 1, 2011 ఇన్స్టాలేషన్ మనం ఎంత ఖర్చు పెట్టాం, 8,000 ఖర్చు పెట్టాం, అదే 8,000 అనేది ఇక్కడ ఎంటర్ చేశాను. నెక్స్ట్ అదే సంవత్సరం చివరి తేదీ 2011 చివరి తేదీ December 31 కదా, December 31 డిప్రిషియేషన్ అకౌంట్ అని చెప్పి 8,000 అనేది ఎంటర్ చేయండి. ఓకేనా, ఇక్కడ చూడొచ్చు మీరు బై డిప్రిషియేషన్ అని చెప్పి 8,000 అనేది ఎంటర్ చేసాం. ఇక్కడ 8,000 ఎందుకు ఎంటర్ చేసామంటే, జనవరి 1, 2011 కొన్నారు, జనవరి, ఫిబ్రవరి, మార్చి, ఏప్రిల్, మే, జూన్, జూలై, ఆగస్టు, సెప్టెంబర్, అక్టోబర్, నవంబర్, డిసెంబర్ సంవత్సరం మొత్తం వాడాడు కాబట్టి మనకి 8,000 అనేది డిప్రిషియేషన్ వచ్చిందనమాట. యాన్యువల్ డిప్రిషియేషన్ వచ్చేసరికి 8,000 వచ్చింది.
కింద డెబిట్ సైడ్ సంబంధించిన అమౌంట్స్ ఎంటర్ చేసాం, నెక్స్ట్ క్రెడిట్ సైడ్ సంబంధించిన 8000 ఎంటర్ చేసాం. ఇప్పుడు ఏమవుతుందంటే మనకి డెబిట్ సైడ్ అమౌంట్ అనేది ఎక్కువ ఉన్నట్టు అనిపిస్తుంది. ఓకేనా, ఈ 72000 ప్లస్ 8000 యాడ్ చేస్తే మనకి 80000 వచ్చింది. అదే 80000 అనేది డెబిట్లో టోటల్ వేసాం, నెక్స్ట్ క్రెడిట్ సైడ్లో కూడా టోటల్ వేసాం. ఇప్పుడు డెబిట్ అమౌంట్ అండ్ క్రెడిట్ అమౌంట్ ఈక్వల్ అవ్వాలంటే ఏం చేయాలంటే చూడండి, ఇక్కడ ఉన్న 8000కి మనం ఎంత అమౌంట్ యాడ్ చేస్తే ఇక్కడ ఉన్న టోటల్ 80000కి ఈక్వల్ అవుతుంది. అది ఏ విధంగా ఫైండ్ అవుట్ చేయాలంటే 80000 ఓకేనా, చూడండి ఇక్కడ ఉన్న 80000 మైనస్ 8000 తరుగుదల తీసేస్తే మనకి వాల్యూ అనేది ఎంత వచ్చింది, 72000 వచ్చింది. ఓకేనా, అదే 72000 అమౌంట్ అనేది ఇక్కడ ఎంటర్ చేశాను. ఓకేనా, ఎప్పుడైతే మనం ఈ 72000 అమౌంట్ అనేది బై బ్యాలెన్స్ క్యాడ్ అని చెప్పి ఎప్పుడైతే ఇక్కడ ఉన్న 72000 అమౌంట్ అనేది ఎంటర్ చేసాం, అప్పుడు డెబిట్ సైడ్ సంబంధించిన 80000, క్రెడిట్ సైడ్ సంబంధించిన 80000 ఈక్వల్ అయిపోయాయి. ఆ విధంగా 2013కి 2011కి సంబంధించిన అమౌంట్స్ అనేవి ఈక్వల్ అయిపోయాయి, డెబిట్ అండ్ క్రెడిట్ అనేది ఈక్వల్ అయిపోయాయి. ఓకేనా, నెక్స్ట్ ఇయర్ ఫస్ట్ డేట్ అంటే ఇప్పుడు ఫస్ట్ జనవరి 1st 2012 కదా, ఇక్కడేమో 2011 అనమాట, ఇక్కడ వచ్చేసరికి 2012. ఓకేనా, ఇక్కడ ఉన్న బై బ్యాలెన్స్ క్యాడ్ అని ఉన్న 72000 అమౌంట్ అనేది నెక్స్ట్ ఇయర్ ఫస్ట్ డేట్కి 2 బ్యాలెన్స్ బోర్డౌన్గా చేంజ్ అవుతుంది అనమాట. ఓకేనా, ఇక్కడ 2 బ్యాలెన్స్ బోర్డౌన్ అని చెప్పి ఇక్కడ అమౌంట్ ఎంత ఉంది మనకి, 72000 ఉంది. అదే 72000 అమౌంట్ అనేది ఇక్కడ ఎంటర్ చేయండి. నెక్స్ట్ 2012కి సంబంధించిన డిప్రిషియేషన్ అనేది ఎంత వచ్చిందో చూడండి. 2012కి సంబంధించిన డిప్రిషియేషన్ 2012 డిసెంబర్ 31st బై డిప్రిషియేషన్ అని చెప్పి 8000 అనేది ఎంటర్ చేసాం. 8000 అనేది ఎందుకు ఎంటర్ చేసామంటే జనవరి, ఫిబ్రవరి, మార్చ్, ఏప్రిల్, మే, జూన్, జూలై, ఆగస్టు, సెప్టెంబర్, అక్టోబర్, నవంబర్, డిసెంబర్ 12 నెలలు వాడాం కాబట్టి మనకి డిప్రిషియేషన్ యాన్యువల్లీ డిప్రిషియేషన్ వచ్చేసరికి 8000 ఎంటర్ చేసాం. ఓకేనా, డెబిట్ సైడ్లో అమౌంట్ వచ్చేసరికి 72000 ఉంది, క్రెడిట్ సైడ్ వచ్చేసరికి 8000 ఉంది. మనకి ఈజీగానే అర్థమవుతుంది డెబిట్ సైడ్ అమౌంట్ అనేది ఎక్కువ ఉందని. ఓకేనా, ఇక్కడ ఉన్న 72000 అమౌంట్ అని ఇక్కడ టోటల్లో ఎంటర్ చేసాం, నెక్స్ట్ ఇక్కడ ఉన్న క్రెడిట్ సైడ్లో టోటల్ కూడా ఎంటర్ చేసాం. ఇప్పుడు ఈ 8000కి ఎంత అమౌంట్ యాడ్ చేస్తే ఈ 72000కి ఈక్వల్ అయిపోయింది, అది ఏ విధంగా ఫైండ్ అవుట్ చేయాలంటే 72000 మైనస్ 8000 చేస్తే మనకి వాల్యూ అనేది ఎంత వచ్చింది, 64000 వచ్చింది. అదే 64000 అమౌంట్ అనేది ఇక్కడ ఎంటర్ చేసాం. ఎప్పుడైతే మనం 64000 అమౌంట్ అనేది ఎప్పుడైతే ఎంటర్ చేసామో 2012కి సంబంధించిన డెబిట్ అమౌంట్ అండ్ 2012కి సంబంధించిన క్రెడిట్ అమౌంట్ రెండు ఈక్వల్ అయిపోయాయి. ఓకేనా, ఆ విధంగా మనకి 2012కి సంబంధించిన కంప్లీట్ అయిపోయినాయి. ఓకేనా, నెక్స్ట్ ఇయర్ ఈ బై బ్యాలెన్స్ క్యాడ్ అని ఉన్న ఈ 64000 అమౌంట్ అనేది నెక్స్ట్ ఇయర్ ఫస్ట్ డేట్కి 2013 ఫస్ట్ జనవరికి 2 బ్యాలెన్స్ బోర్డౌన్గా 64000 వస్తాయన్నమాట. ఓకేనా, ఇక్కడ ఉన్న 64000 అమౌంట్ అనేది ఇక్కడ ఎంటర్ చేసాం. ఓకేనా, చూడండి మనకి 2013 జూన్ 30న ఆ మిషన్ అనేది అమ్మేశాడు. ఎంతకు అమ్మేశాడు, 50000కి అమ్మేశాడు అనమాట. ఓకేనా, ఇప్పుడు ఏం చేయాలంటే చూడండి, ఇక్కడ మీరు చూడండి 30 జూన్ 2013, ఎందుకంటే అదే రోజు అప్పుడే కదా, ఆ రోజే కదా మిషనరీ మిషన్ అనేది అమ్మేసింది. ఓకేనా, ఇప్పుడు చూడవచ్చు దీనికి 2013కి సంబంధించిన డిప్రిషియేషన్ 4000. ఇక్కడ 4000 అనేది ఎందుకు వచ్చిందంటే ఈ విధంగా వస్తుంది ఫ్రెండ్స్. ఓకేనా, చూడండి డిప్రిషియేషన్ ఫర్ ఇయర్ 2013 మనకు ఒరిజినల్ కాస్ట్ ఏమో 80000. ఓకేనా, ఎంత పర్సంటేజ్, 10% మనం వాడింది అంత. ఇక్కడ మీరు చూడవచ్చు మనం ఎప్పుడు అమ్మేశాడు, జూన్ 30న అమ్మేశాడు అనమాట. ఓకే, చూడండి జనవరి పూర్తిగా వాడాం, ఫిబ్రవరి మొత్తం పూర్తిగా వాడాం, మార్చి పూర్తిగా వాడాం, ఏప్రిల్ పూర్తిగా వాడాం, నెక్స్ట్ మే పూర్తిగా వాడాం, జూన్ పూర్తిగా వాడాం, మొత్తం 6 నెలలు పూర్తిగా వాడాం అనమాట. ఓకేనా, చూడండి 6 నెలలు పూర్తిగా వాడాం కాబట్టి ఈ విధంగా మనకి 4000 అనే డిప్రిషియేషన్ వచ్చింది అనమాట. ఓకేనా, అసలు ఒరిజినల్గా చూడండి ఇక్కడ ఇదే క్యాలిక్యులేషన్ నేను చేస్తాను. ఒరిజినల్ కాస్ట్ 80000 ఇంటూ 10% ఏమో డిప్రిషియేషన్ అనమాట, చేస్తే మనకి 8000 వచ్చింది. దీని మీద ఇంటూ 6 డివైడెడ్ బై 12 అనేది వేసా, సారీ 8000 ఫ్రెండ్స్. ఓకేనా, యాన్యువల్ డిప్రిషియేషన్ వచ్చేసరికి 8000 ఉందనమాట. ఓకేనా, మీకు ఈజీగా మీకు అర్థమయ్యేటట్టు చెప్పాలంటే చూడండి 12 నెలలకి డిప్రిషియేషన్ వచ్చేసరికి 8000 వచ్చింది. 12 నెలలకి 8000 అయినప్పుడు 6 నెలలకు 4000 కదా, 6 నెలలకు 4000 కదా, అందుకని ఇక్కడ 4000 వేసాను అనమాట. ఓకేనా, మీరు క్యాలిక్యులేషన్ చేసి చూపిస్తాను చూడండి, 8000 ఇంటూ 6 డివైడెడ్ బై 12. ఇక్కడ 12 అనేది ఎందుకు వేసా అంటే మనకి ఇయర్లో
మొత్తం 12 నెలలే కదా, ఈ 12 నెలల్లో మనం వాడింది ఓన్లీ 6 నెలలే. ఓకేనా, అందుకని చేస్తే మనకి ఎంత వచ్చింది, డిప్రిషియేషన్ అనేది 4000 వచ్చింది. అదే 4000 వాల్యూ అనేది ఇక్కడ ఎంటర్ చేశాను. ఓకేనా, 30 జూన్ 2013 బై క్యాష్ అని చెప్పి 50000 వేసా ఫ్రెండ్స్. 50000 అనేది ఎందుకు వేసా అంటే మనకి మిషనరీ ఎంత కమ్మా, 50000కే కదా, అది 50000 అమౌంట్ అనేది ఇక్కడ ఎంటర్ చేశాను. ఓకేనా, ఇప్పుడు మనం చూడండి అదే డేట్ని వేయాలి ఫ్రెండ్స్. ఓకేనా, 30 జూన్ 2013 బై క్యాష్ అని చెప్పి 50000 అనేది ఎంటర్ చేశాను. ఇప్పుడు ఈ ప్రాఫిట్ వచ్చిందా లాస్ వచ్చిందా అనేది ఏ విధంగా ఫైండ్ అవుట్ చేయాలంటే మనకంటూ ఒక వర్కింగ్ నోట్స్ ఉంది ఫ్రెండ్స్. ఓకేనా, ఈ వర్కింగ్ నోట్స్ చూడండి ఈ విధంగా ఉంటుంది, ఒరిజినల్ కాస్ట్ ఆఫ్ మిషనరీ. ఓకేనా, ఫస్ట్ ఆఫ్ ఆల్ మీరు ఏం చేయాలంటే వర్కింగ్ నోట్స్ అని ఇక్కడ సైడ్ హెడ్డింగ్ పెట్టండి, కంపల్సరీగా మీరు రాయాలి. రాస్తేనే మీకు ఫుల్ 5 మార్క్స్ పడతాయి అనమాట. ఒరిజినల్ కాస్ట్ ఆఫ్ మిషన్, ఓకేనా, మిషన్ యొక్క ఒరిజినల్ కాస్ట్ వచ్చేసరికి ఎంత ఉంది, 80000 ఉంది. అదే 80000 అమౌంట్ అనేది ఇక్కడ ఎంటర్ చేసాం. ఓకేనా, నెక్స్ట్ టోటల్ డిప్రిషియేషన్ మైనస్ టోటల్ డిప్రిషియేషన్ మొత్తం తీసేయాలన్నమాట. ఓకేనా, చూడండి టోటల్ డిప్రిషియేషన్ అనేది ఏ విధంగా ఫైండ్ అవుట్ చేయాలంటే చూడండి, 2011కి సంబంధించిన డిప్రిషియేషన్ వాల్యూ ఎంత ఉంది, 8000 ఉంది, 8000 తీసుకుంటున్నా. ప్లస్ 2012కి సంబంధించిన డిప్రిషియేషన్ ఎంత ఉంది, 8000 ఉంది. ప్లస్ 2013కి సంబంధించిన డిప్రిషియేషన్ ఎంత ఉంది, 4000 ఉంది, 4000 తీసుకుంటున్నాను. తీసుకుంటే మనకి టోటల్గా 3 ఇయర్స్కి సంబంధించిన డిప్రిషియేషన్ ఎంత ఉంది, ఓకేనా, ఎంత, 20000 వచ్చింది. అదే 20000 అమౌంట్ అనేది ఇక్కడ ఎంటర్ చేశాను. ఇప్పుడు ఏం చేయాలంటే ఒరిజినల్ కాస్ట్లో నుంచి టోటల్ డిప్రిషియేషన్ అనేది తీసేయాలన్నమాట. ఓకేనా, చూడండి 80000 మైనస్ టోటల్ డిప్రిషియేషన్ 20000 తీసేస్తే మనకి వాల్యూ అనేది ఎంత వచ్చింది, 60000 వచ్చింది. అదే 60000 అమౌంట్ అనేది ఇక్కడ ఎంటర్ చేశాను. ఓకేనా, తర్వాత ఏం చేయాలంటే ఈ 60000లో నుంచి మనం ఎంత అమ్మే మిషన్ అనేది 50000కే కదా మనం అమ్మింది, మనం ఇప్పుడు జూన్ 30 2013 50000కి మిషన్ అనేది అమ్మేసాను అనమాట. ఓకేనా, ఇప్పుడు ఏం చేయాలంటే 60000లో నుంచి 50000 తీసేయాలి. 60000 మైనస్ 50000 తీసేస్తే మనకి ఎంత వచ్చింది, 10000 వచ్చింది. అదే 10000 అమౌంట్ అనేది ఇక్కడ ఎంటర్ చేసాము. మనకి ఈజీగా ఇప్పుడు ఏంటంటే మనకు ఫైనల్గా లాస్ వచ్చింది అనమాట. ఓకేనా, ప్రాఫిట్ అండ్ లాస్ అకౌంట్ అని చెప్పి మీరు ఇక్కడ కంపల్సరీగా ఎంటర్ చేయాలి. తర్వాత ఏం చేయాలంటే దేర్ఫోర్ ఫైనల్లీ లాస్ ఆఫ్ మిషనరీ అని చెప్పి 10000 అనేది ఇక్కడ ఎంటర్ చేయండి. మీకు మనకి 10000 లాస్ అనేది ఎందుకు వచ్చిందంటే చూడండి, మనకి అసలు ఒరిజినల్ కాస్ట్ ఏమో 80000 అనమాట. ఓకేనా, దాంట్లో ఆ మిషనరీకి తరుగుదల తీసేస్తే 20000. ఓకేనా, తీసేస్తే మనకి 80000లో నుంచి 20000 తీసేస్తే 60000 వచ్చింది. మనం ఎప్పుడైతే ఈ 60000కి మిషన్ అనేది అమ్మేస్తే మనకి లాస్ వచ్చేది కాదు, ప్రాఫిట్ వచ్చేది కాదు. ఎప్పుడైతే మనం ఈ మిషన్ అనేది 50000కి అమ్మాము అప్పుడు మనకి లాస్ వచ్చింది అనమాట. ఎంత లాస్ వచ్చింది, 10000 లాస్ వచ్చింది అనమాట. అసలు కరెక్ట్ ప్రైస్ వచ్చేసరికి ఆ తరుగుదల ఒరిజినల్ కాస్ట్ మీద తరుగుదల పోయిన తర్వాత అసలు ఫిక్స్డ్ ప్రైస్ కరెక్ట్ ప్రైస్ వచ్చేసరికి 60000 అనమాట. మనం ఏం చేసాం, 60000కి అమ్మకుండా 50000కి అమ్మాం. ఆ విధంగా మనకి ఏంటంటే 10000 అనేది లాస్ వచ్చింది. ఓకేనా, అందుకని ఇక్కడ చూడండి చూడండి 30/6/2013 అని చెప్పి ఇక్కడ బై ప్రాఫిట్ అండ్ లాస్ అకౌంట్ అని చెప్పి ఇక్కడ 10000 అనేది ఎంటర్ చేసాం ఫ్రెండ్స్. ఓకేనా, ఇక్కడ ఒకసారి గుర్తుపెట్టుకోండి, ఈ బై ప్రాఫిట్ అండ్ లాస్ అకౌంట్ అని చెప్పి ఇక్కడ 10000 అనేది ఇక్కడ ఎంటర్ చేసాం. మనకి ఎప్పుడైతే లాస్ వచ్చిందో, లాస్ వచ్చినప్పుడు ఏంటంటే మనం క్రెడిట్ సైడ్ చూపించాలి అమౌంట్ అనేది. ఇక్కడ చూడండి, ఫైనల్లీ లాస్ ఆఫ్ మిషనరీ 10000 లాస్ వచ్చింది కాబట్టి మనం క్రెడిట్ సైడ్ చూపించాం. ఓకేనా, మీరు చూడొచ్చు క్రెడిట్ సైడ్న బై ప్రాఫిట్ అండ్ లాస్ అకౌంట్ అని చెప్పి 10000 ఇక్కడ క్రెడిట్ సైడ్ చూపించాం. లాస్ వచ్చింది కాబట్టి క్రెడిట్ సైడ్ చూపించాం. అదే మనకి 10000 ప్రాఫిట్ వచ్చినట్టయితే డెబిట్ సైడ్ చూపించాలి. ఓకేనా, ఈ పాయింట్ అనేది గుర్తుపెట్టుకోండి, లాస్ వస్తే క్రెడిట్ సైడ్ చూపించాలి, అదే ప్రాఫిట్ వస్తే డెబిట్ సైడ్ చూపించాలి. ఓకేనా, ఈ విధంగా మనకి ఏంటంటే మిషనరీ అకౌంట్ అనేది ప్రిపేర్ చేసాం ఫ్రెండ్స్. ఓకేనా, ఒకసారి క్యాలిక్యులేట్ చేద్దాం. మొత్తం ఇక్కడేమో డెబిట్ సైడ్లో వచ్చేసరికి 64000 ఉంది, ఇక్కడ డెబిట్ ఇక్కడ క్రెడిట్ సైడ్ అమౌంట్ అనేది కూడదాం ఎంత వస్తుందో అనేది. 4000 ప్లస్ 50000 ప్లస్ 10000 చేస్తే మనకి వాల్యూ అనేది ఎంత వచ్చింది, 64000 వచ్చింది. ఓకేనా, మీరు చూడొచ్చు ఇప్పుడు డెబిట్ అమౌంట్ ఏమో 64000 ఉంది, క్రెడిట్ అమౌంట్ 64000 ఉంది. ఇప్పుడు ఎటువంటి బ్యాలెన్స్ క్యాడ్ డౌన్ అమౌంట్ అనేది ఏం లేదు. ఓకేనా, ఈ విధంగా మనం ఏంటంటే మిషన్ అమ్మినప్పుడు ఈ విధంగా మనం
మిషనరీ అకౌంట్ అనేది ప్రిపేర్ చేయాలి ఫ్రెండ్స్. ఓకేనా, మీరు కంపల్సరిగా ఈ నోట్ అనేది మీరు కంపల్సరిగా యాన్యువల్ డిప్రిషియేషన్ అనేది ఏ విధంగా ఫైండ్ అవుట్ చేశారు, నెక్స్ట్ 2013కి సంబంధించిన 6 నెలలకు సంబంధించిన డిప్రిషియేషన్ అనేది ఏ విధంగా ఫైండ్ అవుట్ చేశారు, నెక్స్ట్ మిషన్ అనేది మీ వర్కింగ్ నోట్స్ అనేది లాస్ వచ్చిందా ప్రాఫిట్ వచ్చిందా అది ఏ విధంగా ఫైండ్ అవుట్ చేశారు, మీరు కంపల్సరిగా మీ ఆన్సర్ షీట్లో రాయాలి ఫ్రెండ్స్. ఓకేనా, మీరు రఫ్గా రాసుకొని నేను డైరెక్ట్ ఇక్కడ ఆన్సర్ చేశాను అని అంటే కుదరదు ఫ్రెండ్స్. మీరు కంపల్సరిగా మీరు ఎగ్జామ్లో వర్కింగ్ నోట్స్ అనేవి కంపల్సరీగా రాసినప్పుడే మీకు 5/5 ఫుల్ మార్క్స్ పడతాయి ఫ్రెండ్స్. ఓకేనా, ఈ విధంగా ఈ షోల్డ్ మిషన్ అనేది అమ్మినప్పుడు ఈ విధంగా ప్రాబ్లం అనేది చేయాలి ఫ్రెండ్స్. మీకు ఎటువంటి డౌట్స్ ఉన్నా కానీ కామెంట్ చేయండి, నేను కంపల్సరిగా రిప్లై ఇస్తాను. అదేవిధంగా ఈ పీడిఎఫ్ అనేది మీకు కావాలంటే నేను డిస్క్రిప్షన్లో లింక్ అనేది ప్రొవైడ్ చేస్తాను, మీరు అక్కడ నుంచి డౌన్లోడ్ చేసుకోండి ఫ్రెండ్స్. ఓకేనా, థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. ప్లీజ్ డూ సబ్స్క్రైబ్ అవర్ యూట్యూబ్ ఛానల్ చేపూరి రాజేష్.